얘는 과즙이 워낙 풍부한 아이라서 바닥에 떨어뜨리면 깨져버리거든요. 처음에는 멀리 한 2번 정도예요. 이렇게 바싹. 이게 과즙 없이 바싹 잘라주셔야 서로 부딪혀도 상처가 안 나서 보관이 잘 되세요.
그래갖고 낚싯대 꽂고. 응. 자, 이거 잡아봐. 낚싯대 꽂아놓고. 자, 너 혼자 왔어? 뭐예요, 저거? 네, 아니 그 친구랑 같이 하는 친구가 사진 좀 찍어줘야지. 네. 쥐치기로 해줘요. 예, 쥐치예요. 말쥐치라 그래요. 여기. 내리자마자 아까 보고 그래서 여기서 해야죠. 이 구슬이 수면에 도착하면 그만 갑니다. 그러면은 추가 내 낚싯대 길이 됐어요. 그대로 보고 아닌가요?